ও আল্লাহ। ইয়াল্লা, ইয়াল্লা। ই বেটিয়ে রে সোনা আমারে ফালাই দিবো ঠেলাইয়া। খালি মুড়া মারে, খালি মুড়া মারে। কিতা করতাম গো, আমার জানর উপরে উঠছে, আমি আর সহ্য করতাম পারছি না। ও খান্নাসর বাচ্চা, আল্লাহ আল্লাহ করো। কিতা অবস্থা? কি যে অশান্তি কররায় দেখরাম। আমার অবস্থা ভালা নায়। কিতা কইতাম আমি, আমার তলপেটো চিমচিমাইয়া বেদনা করের। এক কাম করো, ও বাড়ির চাচিরে লইয়া যাও। আমার কিতা করে, আমার তলপেটে বেদনা, আমার আর সহ্য অর না, আমার এখন খুব অশান্তি লাগে। বেশি অশান্তি করের নি? খুব বেশি অশান্তি করের আর বেদনা করের। উদয়ভানু তো ঘরো আছে। অয়। তাই খেয়াল রাখবো নে, তাইর কুনু সমস্যা অইলে কইও, আমি চাচিরে লইয়া গিয়া। আচ্ছা, তে যাও। ভালাইও। তে আমি দৌড়ো যাইরাম আর দৌড়ো আইরাম। আচ্ছা। বেশি বেদনা করের নি বুঝো? খুব বেশি বেদনা করের। আনাও লাগবো নি? অয়, লইয়া আইও, চাচিরে কইও আইতা। যেমন অউক আইতা কইও চাচিরে। আচ্ছা, আমি লইয়া আইরাম। সকাল আইও। এ, উদয়ভানু, খেয়াল রাখিস যাইন, ওবায়দি। আল্লাহ রে বা, কোন বিপদো ফালাইলে, আমারে উদ্ধার করো। তুমি চিন্তা করিও না, আমি আইরাম, যাইরাম আর আইরাম, আমি চাচিরে লইয়া আইরাম, বুঝছো নি? তুমি থাকো না। এ উদয়ভানু, খেয়াল রাখিস, তোর বইনর মুখা খেয়াল রাখিস, আমি আইরাম। কিতা করতাম রে আল্লাহ, আমার জানো শান্তি পারাম না। ও মাই গো। ও চাচি, চাচি। ও চাচি, আমি করাত আলী, একবার তো বাড়ি আও রে গো। কিতা বেটা? কিতা অইছে এখন ডাকরে? কিতা রে বউ? চাচি, কিতা অইছে? আমার বউ বেদনায় ধরছে পেটো। জলদি আও রে গো। আচ্ছা রে বাবা, উবা, আমার ব্যাগগু লই আই। আও চাচি, জলদি আও। ইয়াল্লা চাচি, তুই গেলা না, তুই গেলা না। আচ্ছা রে বাবা। ও, চলো। ইয়াল্লা। আটো গো চাচি, জলদি আও। আইরাম, আইরাম। আল্লাহ, আমি খানো কুনানো গিয়া শান্তি পারাম না রে বা, খানো যাইতাম। ও মাই গো, ও মাই গো, ও আল্লাহ রে বা, ও আল্লাহ, ও আল্লাহ, খানো গেলা রে, তোরে পাই না ডাকিয়া। অত সময় আগে পাঠাইলাম তানরে, এখনো খবর নাই তান, খানো গিয়া বই রইছইন আল্লাহ। আর সহ্য করতাম পারতাম না আমি, আর সহ্য করতাম পারতাম না। ও আল্লাহ রে বা, ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, ও মাই গো, ও মাই, ও আল্লাহ। হায় রে, খানো গিয়া শান্তি পাইতাম রে বা আল্লাহ, ও আল্লাহ, খানো শান্তি পাইতাম আমি। আমার জানো কিতা করের দে, ও আল্লাহ রে বা, কুনু মন্তে শান্তি পাইরাম না, কুনু মন্তে শান্তি পাইরাম না, ও আল্লাহ। হায় রে কপাল রে, অত সময় কিতা করইন অখনো আইন না। আল্লাহ, আল্লাহ রে বা। চাচি, জলদি আও গো, উঠো। আইরাম রে বা, আইরাম দেখি। না, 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 সকালে। ইয়া আল্লাহ, কোন অবস্থা, আল্লাহ জানে। আল্লাহ, আল্লাহ। আল্লাহ, ও আল্লাহ রে বা, ও আল্লাহ। আরে বো, চাচি। ওখানে চলে আয়। চাচি, দেখো রে, ও আল্লাহ। আচ্ছা, দেখলাম রে বাবা, ও ফাটি খান দে, বিছা হলো আরে খান। খাটাইলা রে। ও গো, সিট দিয়ে না, সেই দেখি আমি। ও আল্লাহ, ও আল্লাহ। দেখি একবার উবাও তুমি। ও আল্লাহ। দেখি বেটি উবা। আর মাথার চুল কুল। আমি উবাইতাম পারি না গো। ও আল্লাহ রে বা। ও গো মাই, অত সিকসিলান দিও না, ধরো চুলুল খুলো। ও আল্লাহ। বেটিন্তে চুলুল বান্ধিয়া রাখো না। ডেলিভারির সময় আলমারি ওইটা খুলিয়া রাখো। আল্লাহ, আল্লাহ রে বা। আচ্ছা, অনো হুত রে গো মাই, আমি দেখলাম। আল্লাহ। অনো হুত। ও আল্লাহ। ও বেটা, করতালি। আল্লাহ। যা চাই তুই বারে যা, আমি দেখিয়ার রে বাবা। আচ্ছা, আচ্ছা, যা। আল্লাহ। দেখি, হুতো না। ও বা, বালিশো মাথা দেও, পাও বায় দেও। আল্লাহ। ফুবেদি পাও দেও। আল্লাহ। আর পশ্চিম মুখা মাথা দেও। আল্লাহ। ইয়া আল্লাহ, ইলা সিক দিলে বেটি দেখবো কিলা। আল্লাহ। আল্লাহ রে বা। এ, মুখ কাটো। না, পেটর তো বানু নে বইলা ছাড়ছে না বেটি। তুই তো খালি গো মাই উ কররে। হুন, পাও আটা, আটাইয়া জোর দিবে, বুঝছস নি? তো আল্লায় খালাস করবা, ই নাচিস না। অখনকুর বেটিন্তে একদম না বান্দা পাইছইন। মাই গো মাই, ডাক্তরর গেছে যাইবা লাগি দেওয়া না। ডাক্তরর গেছে যাইবা লাগি দেওয়া না। আচ্ছা রে গো, সিক দিস না, মুখ বন্ধ করি শ্বাস নে। ও বেটি, নিচেদি নাকেদি শ্বাস ফালাইস, আর নিচেদি জোর দিস, তো ডেলিভারি খালাস অইবো। আল্লাহ আল্লাহ কর, মাইয়ে মইয়ে কেউ উদ্ধার করতা পারতা না, আল্লায় খালাস করতা। ও বেটি, কোমরো বিষ করে নি বেশি। ও, কোমর পেঁচাইয়া তল পেটে বেদনা করে গো। আচ্ছা রে গো, হুন, বেদনা বাড়বো। ই বেদনায় ডেলিভারি অইতো নায়। হবে তো পয়লা, বুঝছো নি? বেদনায় ধরবো, চুল মুখ বেরিয়া। দেখবায় না, তো না খালাস অইতো। আচ্ছা, আমি মিঠা তেল এক ফুটা আছে নি বেটি তোর ঘরো আনি, আনিয়া তোর পেটো দেই। আছে গো, দেখো না, খানা শোকেসর উপরে আছে। আচ্ছা, দেখলাম রে গো মাই, দেখলাম। ও বেটি, শ্বাস উপরে দি নিস না, তলে দি ফালা। ইয়া আল্লাহ, ই ফুড়িয়ে তো কথা উতা হুনে না রে, শুনে। ও বেটি, কাপড় বদলাইছত নি? ও গো, বদলাইছি। আচ্ছা, পাও তুল, হুতো ন। আল্লাহ রে মা। আল্লাহ। নাইনি রে, আমার লাগি ডাক্তার উক্তার নাইনি রে। ওগো মাই, আজির গাগিরি করিও না, ডাক্তারর সময় ডাক্তার আনা যাইবো। আমার জান শেষ গো। মা, ও অত সুজা নায়, ইটা জান দেয়, বুঝছো নি? আমার জান শেষ গো। ও দেখো চাই, এবো পেটর জুড়াও ছাড়ছে না, আর বেটি রিয়াই দুয়াইয়ে বরদাস্ত করা যায় না। ও খরাতালি, খরাতালি, ও ভাই, চাই রে। ইয়া চাচি, আইরা। আল্লাহ রে মা। ও ভাই, আয় রে ভাই। হুন ও ভাই, আয়। এক কাম কর, ওগুর মাঝে তোর পাওর কানি আঙ্গুল জুবড়াইয়া, পাও ধইয়া দে। পানি এক ফুটা খাওয়াই তো বিষ সেটবো। বস, আছি, আমি পানি লই আই। কিরিমিরি খাইয়া আমার ও আতর অনো মাঝে ওলা টাইট করি ধরবে। আতো, আতো, পাও নাই গো সোনা। আম কইলে আমি উন্নস বস। ও চাচি, কিলা দিতাম? ভাই দে রে বাবা। আঙ্গুল জুবড়াইয়া ধইছো তো? না, দিছি না তো। তো আঙ্গুল জুবড়াইয়া ধও। কোন পাও দিতাম, চাচি? বাউ পাওর কানি আঙ্গুল বেটা। মাই গো, আমার তো নাই ভাঙ্গিলা রে। বাফরে, বাফরে, ই যেমন আদিল কা। ও বেটি, ধৈর্য ধরা লাগে। অত কান্না চিবানা করস কেনে? ইয়াল্লা, ইয়াল্লা। দেও বা দে, আমি দেখি খাওয়াই। দেখি গো, উঠো, উঠিয়া খাও, ফুরাই। ধর। ধর গো মাই, পানিও ফুরাই খা, বিসমিল্লাহ কইয়া, আল্লায় মাফ করবা। ও হুতো ন, আমি দেখি। আচ্ছা রে গো, অত নাচবরি করিস না। ডাক্তার উত্তর আনা লাগবো নি? ও বা দেখি লই। জি, আচ্ছা। One finger dilation অইলো না টু ফিঙ্গার অইলো, ওই তো কিনা। থ্রি ফিঙ্গার না অইলে তো ডেলিভারির প্রশ্ন অয় না। ফোর ফিঙ্গারও খালাস অইতো। আচ্ছা, চাচি, তে আপনে বুঝউক্কা, আমি আছি অনো। আচ্ছা রে গো, আমি গ্লাস গ্লাস লাগাই দেখি। এবার তুই আটু ভাঙ্গিয়া ইয়ে করছে, দূর ও ভুলিয়া গ্লাস ফালাই আইছি রহিমর বাড়িত। ও বেটা, আচ্ছা যাইবে রে ফার্মেসি, আমি কইলাম, দেখি গো পাও তুলছে, তুলা দে পাও, দুইও পাও তুলা দে। ও বেটি, কুনু খারাপ আছে, কুনটা ভাঙ্গেনি? আগো। তে দেরি আছে গো মাই। আচ্ছা, তো আমি দেখি। ওয়ান ফিঙ্গার তো ডাইলেশন অইছে। আর ফুরিয়ে লাগাইছে রিয়াই দুয়াই। মাই গো মাই। অখন কুন বেটিন যে কিতা অইছে, আল্লায় জানইন। দেখো সে, গ্লাস আনছি না, কিলা কিতা করতাম। ও খরাত আলী, ও ভাই আয় রে, হুনি যা। আল্লাহ। আল্লাহ। চাচি। হুন রে বা, ডাক্তরে লইয়া আয়, ইগুরে ইঞ্জেকশন স্যালাইন দেয়া লাগবো। বেদনা আছে তের না। ওয়ান ফিঙ্গারও ডাইলেশন অইছে না। আল্লাহ। ডাক্তরর ঘর থাকি দুইটা ইয়ো আনিস, বুঝছস নি? গ্লাভস আনিস, আবার ফিন্দা লাগবো। আতো লাগাই দিবা। ওই, ফিন্দা লাগবো, বুঝছস নি? ইটা বউত দেরি আছে বা। খালাস অইতে অইতে কাইলকু ফজর অইবো। অলরেডি আইজ রাইত দিন যাইবো। তুই যা রে বা লইয়া আইবি ডাক্তরর ঘরে। তো ইয়ো করিয়া ঔষধ দিব, স্যালাইন দিব, বেদনা বাড়বো যা। আচ্ছা, আচ্ছা, আমি যাইরাম আর আইরাম। ওগো মাই, আল্লাহ আল্লাহ করো, আমি গুয়া এক গেরি খাই, গলা উলা হুকাই গেল। একলা ঘরর বেটি, পারতো নায়, দাঁতলি বেটিরে সার পানি এক ফুটা খাওয়াই দিত। হে মাই তোরে গো, তোমারে আমার কেনে গো, মা মইরে আনাইলে না কেনে খবর দিয়া? তারা আইছইন না রে গো। আমার বইন এগু আছে, খাবাইবো নে চা। ওরে গো, রাগ করিও না। আল্লাহ, আল্লাহ। খাইলো আর রাইত ঘুমাইছি না। ও উরুস অইছিল। উরুসো আইছইন তালর ঘরো বইন, বুঝছো নি? আইয়া বিষে ধরি দিছে। হেষে আর কিতা করবা, নিলা আমারে। ও ফজর বাদে খালাসও অইলো। ফুড়ির বেদনা, ধরে ছাড়ে মিঠা মিঠা। কুনু ইয়ো নাই, বুঝছস নি? ইতা কইন বড় বেড়াছে না গো মাই। আল্লাহ রে বা, আল্লাহ রে বা। অত মুড়াও কেনে গো, সিধা অইয়া হুতো চাই। আনো রে বাবু, দেখাই তো ইয়া হুতো। আল্লাহ। বেদনা লগর বেদনা নাই, আর নমুনা দেখাই দেয়। আল্লাহ রে বা। বাবু, এ উঠবে দেখাই তো ইয়া। তা ফুড়িগুর বেদনা ধরের আর ছাড়ের। আল্লাহ। ঘুমাই ঘুমাইয়া ওই বউত দেরি আছে। ধর, গুয়াখান মুখো দে। আল্লাহ রে বা, আল্লাহ রে বা। হে ওই যে গেল, আইবার নাম নাই। আল্লাহ। কানো গেলা গো, আমার অবস্থা নাই গো। আমি আর সহ্য করতে পারছি না গো। ওগো, আল্লাহ আল্লাহ করো। বেটায় আইয়া তোমারে উদ্ধার করতে পারতো না। ই কি জমানা আইলো? বেটিন জামাইরে কুস্তা কি সারতা চাইতে, বাপ রে বাপ। আর কোন সময় ডাক্তার লইয়া আইতা গো, আমি শেষ। অত সময় লাগে নি ডাক্তার লইয়া আইতা? তুমি শেষ অই গেছলায়। আল্লাহ। ওলা সুজা। আল্লাহ রে মা। মা চাচিরা বাল বাচ্চা অইছইন না, আর বেটিন্তে পালছইন না। আগে অখন তো বেটি ডাকতে ডাক্তার মিলে, ধন্নি মিলে। আগে এক গাঁওত এক ধন্নি আছলা, আজ 20 গাঁওত খালাস করছইন। হিতা বেটা বাচ্চাইন্তর বাচ্চাইন অইছে না, হিতা বাচ্চাইন মানুষ অইছইন না। অতাও গিয়া দেখো ডাক্তার গনি উকিল অইছে। বুঝছো? দাম গো। ডাক্তার সাব, জলদি হোক। আসো। ইলা ইয়া, মাবুদ, ইলা কুস্তি করলে অইবো নি বেটি? আল্লাহ, আল্লাহ কর, আমার হাত ভাঙিল গো। আচ্ছা রে গো, আমি তোর কোমর আটাইয়া দিলাম, তুই ঘুমা, বুঝছস, তুই ঘুমা। আটকো, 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 আটকো। যে সিট দিয়ে দেখি আইছি। আটকো, আটকো। অত পেরেশান করো না, আল্লাহ আছইন। কি জাত মা মই রে বাবা, হি? এগু তো আইলো না। আমি আতি ফুড়ি না চিনে ফুব, না চিনে পশ্চিম। ইগুরে আমি ডাকিয়া আনিয়া কিতা করতাম, কও চাই। দেখো, বড় বেমার জামা অইলো তাইর। ই ফুয়া ইগুর জ্ঞান নাই। কোন সময় পাঠাইছি ডাক্তাররে লইয়া আইতো, আর গ্লাস দুইটা আনতো। না, খুঁজ নাই। ওগো, ও উদয়ভানু, গরম পানি এক ফুটা বুয়া বেটি, উতরা চাই বালা করি। আমার আত উত ধইতে অইবো, আংটি উংটি খুলি। দেখি, ইতা লইয়া তো আর খালাস করা যাইতো নায়। ওগো, উদয়ভানু, পানি গরম বওয়াইস। আচ্ছা, আর নিম গাছ থাকি পাতা দুইটা আনিয়া অনো দরজাত বান্ধিয়া তো, সইলদার পাতা লটকাইয়া থইস। দূর, দূর, তার আইবারও নাম নাই রে সোনা। হি? আইতা নায় গো, আইতা নায়, সময় দেখছইন অখন। অখন গিয়ানি ঠান্ডা বইছইন। মাই গো মাই, বেটা আইয়া কিতা করতো? বেটা আমার ঔষধ আনতো, ডাক্তার আনতো। ই হকল বাচ্চা বাতাই লই যাও। ও আল্লাহ গো, আমার জানো কিতা করের গো, ইতা কইতে পারতা না। আল্লাহ আল্লাহ করো, জানো কুনতা করের না। আল্লাহ। ও আল্লাহ রে মা। ইলা মুড়াইলে বেটি বেদনা বাড়বো কিলা? ই তো মুড়াইয়া দের বারোটা বাজাইয়া। অখন কুন বেটিন দেউতা নারিং বিরিং করইন, মুড়াইন, মারাইন, তেড়া অইন। শেষে বাচ্চা ফাফড়া লাগি যায়, ক্লিনিকো যাও, হাসপাতাল যাও, গিয়া পেট কাটাও। বাপরে, হে দেখবায় 30,000 টেকা অপারেশনর বিল দিরা। আর আমি যাত্রী যে কোমর ভাঙ্গিয়া আইলাম গেলাম, 500 টেকা দিতে কুতায়। বাপরে, ও মাঝে মাঝে ডাক্তার অকলে দেইতে তুমি চলতায়। ভাত চাইরটা খাওয়াইয়া দিবা, আর চুল কাটবার সময় কাপড় এখান পিন্দাইবা, ও অইলো বাল মানষাতে। আল্লাহ রে। ইয়া আল্লাহ, খালি মুড়ার, খালি মুড়ার গো। তোমারে দিতা কইমুনে রে গো, দোয়া করো আমার লাগি। আমি দোয়া করলাম। আল্লাহ, ইতা গো। অত মুড়াইও না গো, কইলাম নু বাউয়েদি উঠতায়। আল্লাহ, আমি তোমারে খুশি করমুনে রে গো। আচ্ছা, আমারে খুশি করা লাগতো না গো, সোনা। আস্তা গাউয়ে আছো না, রইছো তুমি শেখ কামাল। বাউয়েদি খাইতে যাও তো। কথাবার্তা কইলে হুনো। কানো গেলা গো, এখনো আইন না ডাক্তার লইয়া, আল্লাহ রে বা। আল্লাহ, আল্লাহ, বেটি যেমন ডাক্তার ডাক্তার করি, আল্লাহ। বেফানা লাগি গেছে। আল্লাহ গো। হায় রে জমানা। আমরার মা মই আইতে, হরিণতে, ধান কুটাইছইন, ডেকি ছাড় দেইছইন, চলা বিছাইয়া মাটি ছুটাইছইন। ডেলিভারি খালাস অইলো, তে বুতলোর ও অত ফুটা পানি গ্লাসর মাঝে গরম। এক বেলা অতটা ভাত, আর দুই বেলা দেখো চিরা, খই, মুড়ি, ওটা খাইয়া রাইত কাটাইছি। হায় রে, খালাস অওয়ার বাদে যে এক পেটো ভুক লাগছে, এক মুঠ ভাত দিতা না। লেই খিচুড়ি অতখান আনিয়া দিলা, ও খাইলাম। চাইর দিনর দিন দেখো গিয়া রুজর পাতার চিরা আর মাছর চিরা। মাছ দিয়া রুজর পাতা দিয়া চিরা, রুজর পাতা ফুটছে। ওটা খাইয়া বাচ্চা কাচ্চা খালাস অইছে। ফুয়াতি বেটিন বাচ্চুন লুকাইয়া রে সোনা, আমরার আমলো। বেটিন্তে পায়খানার বদনার পানি খাইছইন। আর কিতা কইতাম, আমি নিজেও খাইছি, পররে কইয়া কিন্তু অইতো। কই গেলাই তা। আরে ভাই, চিন্তার কোনো কারণ নাই, টেনশন করিও না, আমি তো আছি। ও আল্লাহ। ইয়াল্লা, ইয়াল্লা। ই বেটিয়ে রে সোনা আমারেও ফালাই দিবো ঠেলাইয়া। খালি মুড়া মারে, খালি মুড়া মারে। করতাম গো, আমার জানর উপরে উঠছে, আমি আর সহ্য করতাম পারছি না। ও খান্নাসর বাচ্চা, আল্লাহ আল্লাহ করো। আল্লাহ, আল্লাহ গো। ডাক্তার সাব, জলদি আউক্কা। ও চাচি, চাচি, ও ডাক্তার সাবরে লইয়া আইছি।